예, 안녕하세요. 오늘 드디어 제가 100만원을 쏘는 날입니다. 싱크웨이 홈페이지에서 대리구매 이벤트를 진행을 합니다. 모든 제품들 다 가능합니다. 전부 다 가능하고요. 당첨이 되시면은 저랑 통화를 하면서 대리구매를 진행을 해주시면 되는 겁니다. 만약에 예를 들어서 요 제품 구매를 하면은 99,900원이니까 요거는 그냥 딱 하나 살 수가 있는 거고, 이번에 TV99가 신규 색상이 나왔단 말이에요. 지금 요거 소이 밀크 컬러랑 올리비아 핑크 컬러가 나왔는데, 만약에 이 제품을 구매하고 싶으시다 그러면 제 계좌번호로 39,000원을 입금을 해주시면 되는 겁니다. 아시겠죠? 라이브 시청하고 계신 분들 안에서만 뽑을 거예요. 가장 유력하게 볼 수 있을 만한 게 TV99 뭐 워낙 잘 나왔으니까 이거 많이들 구매하실 것 같고, 아니면은 뭐 10만원 딱 맞춰가지고 지금 이 제품 샌더나트 에디션 이거 아티산 하나 들어간 토체 T301이거든요. 요거 들어가시는 것도 또 괜찮고, 이 제품이 요거거든요. 하얀색 요 컬러에다가 아티산 키캡 요거 우주 토깽이 요거 하나 딱 이렇게 들어가는 거거든요. 이번에 새로 나온 토체 F301 풀배열 요거 들어가는 것도 괜찮고요. 어떻게 진행을 할 거냐면은, 자 이렇게 지금 추첨 게임을 돌려가지고 가장 마지막에 떨어지는 분이 당첨이 되는 겁니다. 여기서 이렇게 딱 지금 따님이 당첨이 되시면은 제가 따님에게 전화를 딱 드리는 겁니다. 자 이제 진행하도록 하겠습니다. 자 렛츠고! 과연 첫 번째 당첨자분은 누가 되실까요? 3분 남았습니다. 3분! 이 중에서 한 분입니다. 이 중에서 한 분이에요. 구슬이 왜 잠깐 멈췄죠? 예. 지금 이렇게 왔다리 갔다리 바뀌면서 손에 땀을 쥐게 하는 그런, 이거 보세요. 이거 보세요. 떨어지잖아요. 이렇게. 예? 마스터님 아쉽습니다. 예. 자, 두 분 중에 한 분인데요. 지금은 살 것 같습니다. 지금은 두 분 다 살았습니다. 예, 이 다음에 결판이 날 것 같아요. 지금 짝대기가 굉장히 늦게 움직이고 있거든요. 이렇게 1등 스텝백 투백님 축하드립니다. 와. 여보세요? 네네, 안녕하세요. 축하드립니다. 너무 감사합니다. 제가 3개를 넣어놨거든요. 하나는 그 싱크웨이 토체티 301 유무선 저소음 탱키리스 토체티 301 들어갔고요. 여기 색상은 어떤 거 드릴까요? 포레스트 그린이요. 포레스트 그린이고요. 축은 어떤 거 드릴까요? 저소음 원클릭으로. 저소음 넌클릭이요. 네네네. 더 추가해주세요. 이제 거는 멀티포트 허브거든요. 저 29,900원짜리 싱크웨이 코어 D34. 네. 이거 하나 넣고요. 그리고 마지막으로 고속 충전 C2C 케이블 6,900원짜리. 네, 이렇게 3개입니다. 네. 네 알겠습니다. 장바구니에 담고요. 정말 축하드리고요. 너무 감사합니다. 예. 진짜 가끔 이제 네. 이벤트 참여하기도 했고 했는데 네네. 오늘 어떻게 지금 진짜 이렇게 이상하게 시간이 잠깐 돼가지고 진짜 들어왔는데 어떻게 이렇게 될줄 진짜 전혀 몰랐어요. 예, 첫 번째로 되셨어요. 첫 번째로. 네네, 그러니까요. 마지막에 아이디가 막 솟아오르는데 진짜 네. 이게 믿어지지가 않아가지고 너무 감사합니다. 잠자리 마우스가 좀 리뉴얼이 됐어요. 패키지도 이런 식으로 완전히 그 싱크웨이처럼 싱크웨이화가 됐죠. 그래가지고 이렇게 노란색으로 나왔고, 제가 잠자리 마우스를 왜 얘기를 하냐면은 솔직히 말해서 좀 이렇게 막 새로운 거, 더 가벼운 것들 많이 나왔는데, 제가 개인적으로 요 잠자리 마우스를 이게 맨들맨들한 거 보이시죠? 진짜 실사용을 많이 했어요. 오버워치 할 때 요걸 써요. 이번에 새로 리뉴얼된 거는 요거 잠자리 요 곤충이 없어지고 이렇게 그냥 민자로 이렇게 나왔습니다. 자, 그러면 이제 두 번째 당첨자분 가도록 할까요? 렛츠 고! 축하합니다. 웰치스님 축하드립니다. 여보세요? 예, 안녕하세요. 웰치스님 축하드립니다. 어떤 거 구매하실지 정하셨나요? 마우스 있잖아요. 네네. 말씀하신 마우스. 잠자리 마우스요? 그거 일단 선택하고. 무슨 색상으로 구매하시나요? 흰색이요. 흰색으로 구매하시고요. 흰색 예쁘더라고요. 네, 그 다음에 코어 D301C 토인원 멀티허브 타입C. 15,400원짜리 맞죠? 네. 잠시만요. 요거 넣고 캔버스 토드백. 네, 알겠습니다. 마우스가 갖고 싶어가지고. 알겠습니다. 감사합니다. 예, 정말 감사합니다. 저야말로 참여해주셔서 저번 라방에도 와주시고 지금도 와주시고 참여해주셔서 감사드리죠. 자, 이렇게 두 번째 당첨자 분과 통화가 끝났습니다. 토체프 301도 시원시원한 거 하나 있어요. 리니어 비선 토이 스위치 들려드릴게요. 요 다음은 저소음 피치 소다입니다. 자, 들려드렸고요. 오로라보다 비선 토이가 키압 가볍나요? 잠시만, 요건 한번 좀 제가 좀 느껴보도록 할게요.
제가 눌러보니까 비선 토이가 좀 더 무거워요. 축하드립니다. 여보세요? 네, 여보세요? 아, 예, 안녕하세요. 졸련님. 축하드립니다. 아, 감사합니다. 예, 어떤 제품 구매하실지 정하셨나요? 네, 그러면은 말씀해 주시겠어요? 제가 골라드리겠습니다. 저는 VGN TV99 그거 사고 싶은데요. VGN TV99요? 알겠습니다. 그러면은 색상 어떤 거 해드릴까요? 색상. 소이 밀크로 해주세요. 소이 밀크, 예. 그리고 입력 축은 뭘로 해드릴까요? 오로라로 해주세요. 네, 알겠습니다. 현명한 선택이십니다. 자, 다음 이제 또 진행을 할게요. 싱크웨이 제품들이 좀 이렇게 키감 좋은 것들이 많이 나와가지고요. 마우스도 괜찮고요. 지금 그냥 딱 추천템이 이거 4개예요. 하나, TV99. 이건 키감 원탑이죠. 그 다음에 토체티 301. 이거는 텐키리스로 나왔는데 이것도 괜찮고요. 사무실에서 사용하기 정말 좋은 거. 토체프 301. 저도 정말 많이 썼어요, 이거. 그리고 이거는 진짜 제가 정말 잘 쓰고 있어가지고 정말 많이 쓰고 막 그런 거는 토체프 301이랑 잠자리 마우스를 저는 많이 썼어요. 이건 뭐 제 개인 픽이니까요. 근데 키감 자체는 TV99가 사실은 진짜 엄청 좋아요. 정말 좋게 잘 나왔고요. 그리고 10만원 딱 떨어지게 하는 거는 요거 토체티 301 샌드와나트 에디션. 그리고 지금 보니까 아까 전에 두 번째 당첨자 웰치스님 때문에 알게 된 건데 요거 지금 잠자리 마우스 4K 리시버랑 글래스핏 요거를 다 같이 주고 있어요. 거기다가 59,900원. 괜찮죠? 지니님 축하드립니다. 예, 여보세요. 안녕하세요. 네, 안녕하세요, 지니님. 네. 예, 축하드립니다. 네. 너무 감사합니다. 바로 골라드릴게요. 네. 어떤 제품으로 갈까요? 저는 토체프 301의 핑크 갈게요. 토체프 301 핑크요. 축은 어떤 거 드릴까요? 저는 저소음 리니어 할게요. 네, 알겠습니다. 저소음 리니어고요. 다들 당첨될 줄 아셨던 것처럼 전화를 차분하게 받으시네요. 저만 오도방 영상 통해서는 방송 불가였을 겁니다. 김치국을 몇 그릇째 마시는지 모르겠습니다. 배부른데요. 적영님 축하드립니다. 네, 안녕하세요. 적영님 축하드립니다. 네, 감사합니다. 어떤 제품 생각해 하셨나요? 저 일단은 네. 토체프 301 104키 풀배열. 예, 색상은 어떤 거 드릴까요? 잠시만요. 이 제출 모르고 있어. 이렇게 되신다니까요. 예? 골라 놓으셔야 돼요. 예. 5 4 농담이에요. 예. 돌치 그레이 색상으로 품절이네요. 그러면은 프로포즈 핑크? 예. 나쁘지 않은. 네. 그러면은 네. 컬러 블럭 저소음으로 해주세요. 예, 저소음 리니어 피치 소다 축으로 할게요. 네네. 사실 제가 핑크에 좀 웃기려고 말한 것도 있지만 옷이 아니잖아요. 옷이 아니기 때문에 약간 뭐랄까 예쁜 거 듣듯이 사실 핑크색을 선택을 할 수가 있더라고요. 키보드는. 잔님 축하드립니다. 예, 안녕하세요. 네네. 예, 잔님 맞으시죠? 네네. 그러면은 어떤 제품 염두에 두고 계셨나요? 저 2번 제품. 토체프 301 풀배열 말씀하시는 거죠? 네, 맞습니다. 그러면은 요거 색상 어떤 색상 드릴까요? 돌치 그레이. 돌치 그레이는 품절이에요. 품절이구나. 예. 그러면은 네. 프로포즈 핑크요. 프로포즈 핑크요? 네. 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 여자친구한테 선물할 거라서. 핑크 정말요? 그럼 프로포즈 핑크에 입력축이 2개 있어요. 네. 일반으로 하겠습니다. 여자친구분이 쓰시기에는 사실은 비선 토이가 좀 강할 수도 있는데 괜찮나요? 여자친구가 그래도 소리가 있는 편을 좋아하긴 하던데 또 소리가 좋은 것 같긴 하더라고요. 그러면 토이 한번 가시죠. 예. 네네. 알겠습니다. 일반으로 하겠습니다. 네, 감사드립니다. 축하드립니다. 이게 오로라 아이스크림 스위치예요. 오로라 아이스크림 스위치. 요거를 조금 타건을 좀 해드리겠습니다. 고! 불러달라고 한 분 계시죠? 블루 타이프님. 이게 어떻게 되나요? 지금 와? 우와, 대박 사건. 승업 노트 되는지 안 되는지 불러달라고 하신 분 아니에요? 아니 데스노트라며. 와. 예, 여보세요. 안녕하세요. 네, 안녕하세요. 안녕하세요. 블루 타이프님 축하드립니다. 데스노트인 줄 알고 장난으로 불러달라고 그랬는데 이게 보니까 어영부야. 네. 골라드리겠습니다. 예. 머리야. 토체프 301 네. 유무선 저소음
그러면 색상 어떤 거 드릴까요? 컬러 블루인 거예요. 축은 어떤 거 드릴까요? 저소음으로 주시면. 저소음이고요. 알겠습니다. 그럼 제가 문자 바로 넣어드릴게요. 예, 알겠습니다. 고맙습니다. 네, 축하드립니다. 아싸. 지금 제가 쓰고 있는 거 알루미늄 하우징 아닙니다. TB99라는 제품입니다. 이번에 새로 나온 신규 컬러예요. 이 제품이고요. 색상은 소이 밀크, 그리고 입력축은 오로라 아이스크림입니다. 이 컬러는 올리비아 핑크 컬러예요. 그리고 스위치는 저소음 스위치. 8차라서 그런 건가요? 안 내려오십니다. 이거는 레전드다. 8님 계신가요? 잠시만요. 지금 과거에 계시잖아. 지금 혼자서 과거에서 지금 구슬을 응원하고 계세요. 지금 제가 빨리 전화 드려야 될 것 같아요. 네, 여보세요? 예, 여보세요? 안녕하세요. 아, 예, 8님 맞으신가요? 예, 맞습니다. 아, 예, 축하드립니다. 아, 지금 이게 지금 채팅창 보니까 예. 이제서야 그 지금 당첨된 거 확인하신 것 같아요. 계속 치고 있었는데 있다고. 아, 네. 지금 제가 막 19 막 이럴 때 그때쯤에 여더라 힘내 막 이런 채팅을 쳐주셨거든요. 그러면은 싱크웨이 요 홈페이지에서 어떤 거 구매 원하시나요? 테스트에서 2번으로 하겠습니다. 아, 토체프 네 풀배열이고요. 색상 어떤 걸로 드릴까요? 네온 화이트하고 리니어 토이요. 비선 토이로요. 아, 네, 알겠습니다. 어떻게 이게 8번째 당첨자가 8님이 되셨어요? 그게 처음 경험 같아요. 아, 예, 진짜 신기하네요. 예. 감사합니다. 아, 예, 참여해주셔서 감사드립니다. 레롤TV님 당첨되셨습니다. 안녕하세요. 아, 네, 안녕하세요. 축하드립니다, 레롤TV님. 그 네네. 어떤 제품 구매하실지 결정하셨나요? 이 싱크웨이 토테티 301 유무선 저종 99,900원짜리. 요거 샌더나트 에디션 구매하시는 거 맞으시죠? 알겠습니다. 제가 바로 주문하도록 할게요. 네, 감사합니다. 네, 축하드립니다. 조이님 축하드립니다. 아, 예, 조이님 안녕하세요. 안녕하세요. 와, 어떻게 이렇게 당첨이 됐어요? 될줄 몰랐는데. 네. 지금 떨려요. 그래서. 아, 그러면은 어떤 제품 골라드릴까요? 저 토체티 301 그 유무선 탱키리스 네, 그 포레스트 그린 하나랑요. 스위치는 저소음 리니어요. 저소음 리니어고요. 그리고 네. 잠자리 마우스 화이트 하나. 아, 잠자리 마우스 화이트 하나요? 예, 전부 확인되셨습니다. 당첨 정말 축하드리고요. 자, 여러분 이렇게 싱크웨이와 함께한 대리구매 이벤트 진행을 했고요. 당첨되신 분들 정말 축하드리고 못 되신 분들 아쉽지만 제가 이런 이벤트들 많이 마련을 해볼게요. 지금까지 방송 봐주셔서 감사드립니다. 감사합니다. 빠이.